সমাপনী, এই যে পঞ্চমটার সমাপনী, আমি অধমরে আপনারা কইছইন, আমি আসলে এই কমিটির গেছে চিরকৃতজ্ঞ, চিরঋণী। এই কারণে ঋণী, যারা আমারে আনতা পারছইন, এরা আমার লগে দেখা করারও ক্ষমতা আছে। কিছু মানুষ আমার এখানো মাঝে আছে, কিছু এরা হয়তো বা আমার লগে যোগাযোগ করার কোনো সুযোগ সুবিধা নাই। এই মানুষর লগে যে আপনারা সুযোগ সুবিধা করিয়া দিছইন, আমি আপনারার গেছে ঋণী। অন্তত পক্ষে দুনিয়াত আইলাম, দুনিয়া দেখিয়া গেলাম, নাও হয় না। নয়াবন্দর আইছি, নয়াবন্দরেদি গেছি, ইটা ঠিক আছে, কিন্তু ইলা মানুষ সমাগম করিয়া আপনারার লগে দেখা করার কোনো সুযোগ নাই। হিসাবে সুযোগ করিয়া দিছইন আপনারা কমিটির মাঝে, বিশেষ করি আমি স্টেজ প্রোগ্রাম কি কয়দিন ধরি ছাড়ি দিছি, এক অইলো গিয়া নিজে অসুস্থ, আর কিছু আমরা শিল্পী মানুষ তো মনে করইন যে দূরে 2000 টেকা বেটারে দিছি, অনো খাড়া থাকুক। অনেক জাগাত গেলে আসলে দুঃখের সাথে কওয়া লাগে, অনেক জাগাত গেলে চেয়ারও এখন পাওয়া যায় না। তো যাই হোক, আর অনেক জাগাত গেলে যথেষ্ট সম্মান মিলে। আজকে দেউকা পয়লাও আমি আইয়া বইছি আপনারার এখানো, মনো থাকবো, আপনারার অনুষ্ঠানর কথা মনো থাকবো। আমারে গত পরশুদিন আমার বছর নানায় ফোন করছে, "নাতি, তুমারে লইয়া এখানো যাইতাম।" আমারে কওয়ার বাদে কইছে, "খবর দেওয়া লাগবে না জানি। কুনানো যাইতা খালি আমারে অখান কউক্কা। কুনানো যাইতা আমারে অখান কউক্কা।" কারণ ওই যে ছাড়ি দিছি যে আইলাম কেনে, এরা অইলো আমার ফ্যামিলির মানুষ। আমি অনো একটা সাক্ষাৎকারো কইছি যে একবারে নিচ থাকি উঠিয়া আওয়া একজন মানুষ আমি। মোটামুটি আপনারার দোয়ায়, আপনারার ভালোবাসায়, আপনারার পকেটর এমবির টেকায় বালা চলতাম পারলাম। এই যখন আমি এক সময় চলতাম পারছি না, ওই সময় থাকি সাপোর্ট দিয়া আইছলা আমার এই বছর নানায়। এই নানারে আমি জিগাইতাম, আমি কেনে যাইতাম, কিতা করতাম, কে নিলা, কমিটিরে ফয়সলা করতাম না। ই নানায় আমারে বাদ জাগাত দিয়া ফালাইতা না। ই হিসাবে আমি আইয়াও এই প্রমাণ পাইছি যে বালা মানষর লগে গেলে বালা জাগাত পাওয়া যায়, বালা মানষর লগে দেখা করা যায়। এই যে কয়েকজন মানুষ ও সাইডে খাড়া দেখো, স্টেজো বওয়াত আমার মনোয়ার ভাই সহ, ফেরদৌস ভাই সহ। কিন্তু ঘটনা অইছে কি, ইতা মানুষ আমারে বালা পাইন, আমার নাটক দেখইন, কল্পনা ছাড়া, কল্পনা ছাড়া। প্রতিটা মানুষর আলাদা করি একটা পার্সোনালিটি আছে। যাই হোক, আপনারার এখানো আইছি শুধুমাত্র খালি দেখা করার লাগি। আর খেলাও তো যদি সকাল শুরু অই যাইতো, হয়তো দেখলাম পরে, কারণ উপজেলার চেয়ারম্যান সাব এখনো আইছইন না। উপজেলার চেয়ারম্যান সাবে নানারে কইছলাম, এই অইবার লাগি। আমরাও বার চাইছিলাম। যাই হোক, কমিটির গেছে আমরার উপজেলার চেয়ারম্যান সাবে কইছইন যে তান হয়তো একটা মিটিং মনে হয় ঊর্ধ্বতন কর্মকর্তা অকলর লগে, যার কারণে আইতে একটু লেট অয়। আমি ইনো আর বেশি সময় না কাটাইয়া আপনারারে কষ্ট দিতাম না। কইয়া দিছইন হলো যে আমার দর্শক অকলরে কষ্ট না দিয়া কটাই বেটারে কই দুই চাইরটা কথা মারিলে মাতি নিতে। তা আমি অনুরোধ করবো যারা খেলাত আইছইন যে দুই টিম, বিশেষ করি ফাইনালো যাইবা, খেলার মন মানসিকতা রাখবা, কমিটিরে সহযোগিতা বিগত দিন করিয়া গেছইন, খেলতে খেলতে তো আপনারা ফাইনালো আইছইন, না উড়াল দিয়া খেলতে খেলতে আইছইন। তা আমি অখানউ কইমু, আপনারা যেভাবে সহযোগিতা করিয়া আপনারার টিমরে ফাইনাল পর্যন্ত, সেমিফাইনাল পর্যন্ত পৌঁছাইছইন, সেমিফাইনাল খেলিয়া ফাইনাল খেলবা, আপনারা খেলার মন মানসিকতা রাখিয়া এই কমিটিরে সহযোগিতা করিয়া আপনারা যাইবা সুনামর সহিত। আমি আশা করবো ষষ্ঠ ব্যাডমিন্টন প্রতিযোগিতা ওই মাঠে হইতো, হইতো না নি? আপনারা মাতইন না? হ্যাঁ। ইখানো আছে আবার, ইখানো যদি আপনারা আজকে শেষ দিনে পর্যন্ত দুইজন থাকো রে বাবা, খেলা দেখা হলো, তে কিন্তু আমারে ফোন করবা। হ্যালো, হয়ে গেলাম, তোমরা আমারে ফোন করবা। বলে, "দাদা, ওনকে ঠেলা ধাক্কা করে, আইয়া হালাইয়া বাড়ি তুমি সবটা শিকার করবা।" আমার কমিটি যারা কষ্ট, একটা জিনিস আপনারা দেখুন, একটা অনুষ্ঠান সাজানি বড় কষ্ট। আমি এই আমার কমিটির এরারে কইছি, বাবা অকল রে, ভাই অকল রে, আমার যথেষ্ট সময় আছে, আমারে দিলা মাতিতাম যাইতাম কি, কইয়া আপনার এই যে এক মাসর সাজানো অনুষ্ঠান আমরা অনেকে নষ্ট করিলাই, বুঝি না। আমার ভালা লাগে না, আমি আইতাম না, আমার সময় না, আইতাম না, আমরা ছাড়িলাই। আমি কমিটিরে কইছি যে, দেখো রে বা, আমি বইমু নে কত সময়। তারপরে আমরা সাজাইয়া যাই, তারা লেট অইবো, যার কারণে হয়তো আমি আগে মাতি লইলাম, আগে মাতি হাঙ্গা অইলাম, আবার তা আমি কিন্তু অনুমতি লইয়া মাতলাম। যাই হোক, জানরে কবুলে, জান বেমারে মরবে মাইতে না কেউ, কমিটির সবে সহযোগিতা করবা। আপনারার কথা মনে থাকবো, আমি যেখানেও থাকি না কেন, আমার লাগি আপনারা দোয়া করবা, আমিও আপনারার লাগি দোয়া করবো। আসসালামু আলাইকুম। আচ্ছা, খালি করলাম। ও বা।